3400 ފަރާތަށް ވުރެ ގިނަ ފަރާތަށް މީގެ ދައުވަތު ދެވި، ރެޖިސްޓްރޭޝަންއާ ސްޕޮންސަޝިޕްގެ މަސައްކަތްތައް ވަރަށް ބާރަށް ކުރިއަށް ދާ އިރު، އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، އަޅުގަނޑުމެން މިފަހަރު އެ ކުރީ އަހަރާ ހިލާފަށް މި ޕެނަލް ޑިސްކަޝަންއެއް ބައިނަލްއަގްވާމީ ބައިވެރިވުމާ އެކު ޕެނަލް ޑިސްކަޝަންއެއް ކުރިއަށް ދާނެ. މިއަށް މިއޮތީ ވަރަށް ބޮޑަށް ބައިނަލްއަގްވާމީ ހަމަ ބެސްޓް ބްރެއިންސް ނުވަތަ އެންމެ ކުރިއަރާފަ ތިއްބެވި އިލްމީ އަދި ވިޔަފާރީގެ ދާއިރާގެ ފުންނާބު އުސް ފަރާތްތަކުން ބައިވެރިވާނެ ކަމުގެ ސިގްނަލް އަޅުގަނޑަށް ލިބި އަދި މި ފަރާތްތައް މި ޝޯކޭސް ނުވަތަ ސްޓޭޖް އަޅުގަނޑުމެން ކުރާނެ އިރާދަކުރެއްވިއްޔާ.